মা, এরা কেরা বা? লেজ তুষক বানাওরা না কিতা? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আছইন নি বালা? আছি রে ভাই, বালা। মাই, আপনারা কারা বা ভাই, কিতা করইন? ভাইরে, আমরা লেজ তুষক বানাই। লেজ তুষক বানাই তো নি। ও, লেজ তুষক বানাইন। ও, আমি পয়লাউ বুঝছি, চিল্লানি হুনি আপনারা লেজ তুষক বানাইন। লেজ তুষক নি? ও, আপনারা ই গরমর দিন বা ভাই, অখন কুছ দিন মাইনষে লেজ তুষক বানাইন নি, আপনারা যে আইলা? আরে, গরমর দিন আর শীতর দিন লাগে না রে বা। যে বানাইবা, এ হকল দিনউ বানায়। ও, ইখান আবার ঠিক কইছইন, যার দরকার লাগে হকল দিনউ বানায়। শীতর দিনও লইয়া বারই না। কিতা কইন? ইতা আমরা শীতর দিনও লইয়া বারই না, শীত করে আমরার। ও, আপনারার শীত করে শীতর দিনও? ঠিক আছে রে বা। কইলে হও, না কইলে যাউক্কা গি। না, না, কম্বল তো বানাইতাম, ঠিক আছে। এখন আপনে ইতা কিতা কইন? শীতর দিন আপনার শীত করে নি? মাইক মায়া শীত পড়ে, শীত করবো না নি? ওই, ইখানও ঠিক আছে। তে আপনারারও ঠান্ডা লাগে না নি? তে আমরার ঠান্ডা লাগে না নি, কিতা কও? না, না, আমি কইয়ার আরো আপনারা লেজ তুষক বানাইন, আপনারার কিবা ঠান্ডা উন্ডা লাগে না। আর আপনে অখন কইরা আপনে শীতর দিনও ইতা লইয়া বারইন না, না নি? আচ্ছা, কম্বল উম্বল বানাইতা নি আপনে? ওই, এখান বানাইতাম আছলাম, এখন এরে বাবাই, কত দেওয়া লাগবো? ওরে বা, হিবায়দি কার লগে মাতো, আমার লগে মাতো। ও, আপনে নি? আপনার লগে মাতা লাগবো নি বানাইতে অইলে? ওই, ওই, আমার লগে ফুরাউক্কা। আচ্ছা, আচ্ছা রে বা, আচ্ছা, কম্বল এখান অখন বানানিত আপনারে কত দেওয়া লাগবো? ইতা তো কম্বল দিয়া রে বা দাম। যদি আমরা তুলা দেই, কাপড় দেই, তে বাক্কা টেকা যাইবো গি তোমার। আর তুমি যদি তুলা দেও না নি, তে কমে বানাইয়া দিতাম পারমু। ও, বুঝছি, বুঝছি। আমি আপনার তুলা দিলে কমে অইবো না নি, আর আপনে তুলা দিলে দাম বেশি অইবো। আচ্ছা, আপনে তুলা দি যদি আমার এখান রাজাই বানাইয়া দেইন না নি, লেপ বানাইয়া দেইন, তে কত টেকা লাগবো? কয় হাত বানাইয়া দিতাম? 5 হাত 6 হাত নি? ওই, 5 হাত 6 হাত, 5 হাত 6 হাত, কত টেকা লাগবো? তে তো দাম বাড়ি যিবো রে ভাই। তুরাই, আচ্ছা, মনো করো 3000 টেকা লাগবো। কত লাগবো? 3000 টেকা। এখান বানানিত নি? পয়সা অইলে বানাউক্কা, নাইলে বাদ দিলাও। না, না, বানাইতাম তো বা, অখন একটু না, দাম কমাও। না রে বো, অখন গুড় তুলার যে দাম, আর কমে বানাইলে পয়সা অইতো নায়। আর এখান বানাইয়া টেকা যদি 500 বাঁচে না, তে বানাইয়া কিতা অইতো? 3000-র কমে রে বা, আমি কুনু সময় বানাইতাম পারতাম নায়। 3000 কমে বানাইলে আমার লস অইবো। না রে বা, লস অইতো নায়। 3000 থাকি থুড়া কমাইলাও, কিওর লস অইতো রে বা? আরে বাবা, আপনে বুঝরা না। আস্তা দিন আটিয়া বুঝছইন নি? টেকা 1000 টেকা রুজি করতাম পারি না 10 জনে। আমরার অত সংসার আছে না নি রে ভাই? টেকা যদি 500 পাই না, তে সংসার চালাইমু কিলা? ও, বুঝছি রে বো, তে অতা থাকি নিয়া তোমার তান সংসারও চালানি লাগে। আচ্ছা রে বাবাই, ইতা ব্যবসা কতদিন ধরি কররায়? ভাইরে, অই যার বাক্কা দিন, কমসে কম তো 10 বছর অইবো। মা, অত বছর ধরি অউ ব্যবসা কররায় নি? আচ্ছা, ইতা বাদ দেও রে বা। লেপ বানাইতা নি, দামে দরে অইছে নি? না রে বা, তুমি ইতা এখান কইরায় 3000 টেকা লাগবো বানানিত, কও চাই কিলা বানাইতাম? তে যাও, আরো 200 টেকা কম দিলাইও। আচ্ছা রে বা, তে আর আইও 200 টেকা কমে, 2800 নায় নি? আচ্ছা, অখন হুনো রে ভাই, লেপ এখান বানাইতে বাক্কা সময় লাগে। আমরারে ফুটা চাও খাবাইও। আচ্ছা রে বা, ইতার লাগি যার না, চা পান এমনেও খাইবায় নে, পান খাও নি? নাইলে ও করো, দাড়ি লামাই যায়। হায় রে, লামাইবা কেনে রে বা, ইখান আমি এমনেও কইয়া দিমু, বুঝছো নি? আচ্ছা, দিরং করিস না রে ভাই, চল। আচ্ছা, তে আর ভাই আইও, হ্যাঁ? ও বাড়িত যাইতায় গি, আচ্ছা, তে আইও বানাইলিবা, চলো। ওই, ওই, মেঘও আইও রে ভাই, যাও গি। আচ্ছা, তে আও বানাইলিবা।